জানইন যে কিয়ামতর আগে ই জমিনো ফিতনা দেখা দিবো, এক গুরু মানষে অলি আল্লার বিরুদ্ধে কথা কইবো, এক গুরু মানষে অলি আল্লা তনে মানষরে ফিরাইয়া রাখবো। বেটায় বই লেখিয়া বাজারো ছাড়িছে, ডায়াবেটিস রুগীকে যেভাবে মিষ্টি চিনির থেকে দূরে রাখা জরুরি, ঠিক অলি আল্লাদের কাছ থেকে অলা সাধারণ মানুষকে, মুমিনকে দূরে রাখা জরুরি। কুমার দাস, গোয়াল কুমার বিশ্বাস, অগু কুমার বড়ুয়া দাস, অউ অতা। মাতউক্কা, অউ অতা আছলা। তাইলে আমার বাফর বংশর বেটা যেগু আছিল, নিশ্চয় কুনু না কুনু হিন্দু পরিবারর মানুষ আছিল। আমার মার বংশর মহিলা যেরা আছলা, নিশ্চয় কুনু না কুনু হিন্দু পরিবারর মানুষ আছলা। এরা ই জমিনর মাঝে হিন্দু থাকা অবস্থায় কিচ্ছু করার আছিল না। আমিও হিন্দুর ঘরো জন্মিলাম অনে, কিন্তু আল্লার দয়া, শাহজালাল সাব ই জমিনো আইয়া, এক বাচ্চার উছিলায় ই জমিনো আইয়া মানষরে কলিমার দাওয়াত দিছইন। আর কলিমার দাওয়াত দিতে দিতে এক পরিবার আরেক পরিবার, এক পরিবার আরেক পরিবার, এইভাবে মুসলমান অইতে অইতে দেখা গেছে আজকে গোটা সিলেট বিভাগর 100-র মাঝে প্রায় 99 লক্ষ মানুষ মুসলমান। কার উছিলায়? মাত্তা নায়। এখন যুদি আমি কই বুলে, "শাহজালাল কেডা?" বুলে, "তোর বাফ।" মাত্তা নায় দেখি। বুলে, "শাহজালাল কে?" বুলে, "আমার বাফ।" শাহজালালরে বাফ আমি ডাকা লাগতো না, ডাকতে অইবো কানো ধরিয়া। আব্দুল আহাদে যুদি কয় বুলে, "স্বাধীনতার যুদ্ধে যারা স্বাধীনতা করেছে, তাদেরকে আমি মানি না, মানতে পারি না, আপনারা মামলা দেওয়া লাগতো নায়, সরকারবাদী মামলা অইযিবো আমার বিরুদ্ধে।" কারণ স্বাধীনতা যুদ্ধ করছে যারা, এরার গেছে ই দেশর নাগরিক যেইন অইবা, এইন ঋণী। মাত্তা নায় আপনার। ই কথা ঠিক নি না ঠিক নায়? তাইলে যুদি এরার গেছে ঋণী থাকইন, শ্রদ্ধা করউক্কা না করউক্কা, মানতে অইবো যে এরার উছিলায় আমি স্বাধীন দেশ পাইছি। অবশ্যই শ্রদ্ধা করতে অইবো মন তনে। এখন যুদি এরার বিরুদ্ধাচরণ আমি করি, তাইলে বুঝা গেল আমি এরারে মানছি না। আপনারা মামলা দেওয়া লাগে না, সরকারবাদী মামলা অইবো, অতএব আমার লাগি অবস্থা খারাপ অইবো। যুদি আমি স্বাধীনতার যোদ্ধা অকলরে শ্রদ্ধার সাথে না মানলে আমার বিরুদ্ধে সরকারবাদী মামলা অয়, আমি ই দেশো থাকার অধিকার পাই না। তাইলে যারার উছিলায় আমার বাপদাদা 14 গোষ্ঠী মুসলমান অইছইন, এরারে যুদি আমি মানি না, তাইলে আমার বাপদাদা 14 গোষ্ঠী সহ আমিও তো ই দেশো ইসলামর মুসলমান দাবি করাও ঠিক অইতো নায়। কথাখান ঠিক নি না ঠিক নায়? এখন আমার মা বাফরে বিয়া পড়াইছইন যে, এইন তো এক মুসলমান আছলা। মেসাব বড় হুজুর কউক্কা আর হুরু হুজুর কউক্কা, মেসাব আছলা তো, মুসলমান আছলা। হি মেসাবর উস্তাদ যেইন হেইনও মুসলমান, হেন উস্তাদ বাপ দাদা যেইন হেইনও মুসলমান। যাইতে যাইতে অলা শাহজালাল পর্যন্ত সিরিয়াল লইয়া যাওয়া লাগবো না লাগতো নায়? মাতউক্কা, লাগবো নি? তাইলে তো ই মুসলমানর পুয়ার বিয়া পড়ানি অইছে না, তে তো তুমার মা বাফরও বিয়া অইছে না, তে তো তুমি যেগুর মা বাফর বিয়া অয় না, ইগুর ঘর তনে সন্তান আইলে ইগু সন্তানও তো বৈধ নায়। আপনারা গাউয়ালি ভাষায় ইতারে আরো কি জাত সন্তান কইন? কুলাউড়া থানার সৈদুল বাজার জামে মসজিদ প্রাঙ্গণে মুর্শিদে জামান আল্লামা ফুলতলি সাব কিবলা রহমতুল্লাহ আলাইহি, বিস্কুটি সাব রহমতুল্লাহ আলাইহি সহ 360 আউলিয়ার এবং সকল মুর্দেগানদের ইসালে সওয়াব উপলক্ষে আজকের এই মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি হযরত মাওলানা নুরুল আমিন আনোয়ারি সাহেব, আলহাজ মোহাম্মদ শফিক মিয়া সাহেব, শ্রদ্ধেয় মুরব্বিয়ানে কেরাম, যুবক ভাইয়াইন, এলাকার সম্মানিত ধর্মপ্রাণ মুসলমান বন্ধুরা, ঐতিহ্যবাহী সৈদুল বাজারের সুনামধন্য ব্যবসায়ী ভাইয়েরা, পর্দার অন্তরালে পর্দানিশীন মা ও বোনেরা, মহান আল্লাহর আল্লাহী দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে দুনিয়ার এক নিকৃষ্টতম স্থান, দুনিয়ার এক উৎকৃষ্টতম স্থান, জান্নাতর বাগান। নবীজির বাণী অনুযায়ী দুনিয়ার মাঝে সবচেয়ে নিকৃষ্ট জাগা অইলো বাজার। কিন্তু আজকের এই মাহফিল যে সময় তনে শুরু অইছে, যত সময় পর্যন্ত চলবো, এই মাহফিলর জাগাটা জান্নাতর বাগানসমূহের মধ্যে অন্যতম বাগান। সুবহানাল্লাহ। আল্লায় আমরারে এক উত্তম মাহফিলো হাজিরি দেওয়ার তৌফিক দিছইন। মহান পরওয়ারদিগারে আলমর লাখো কোটি শুকরিয়া। মন খুশি করি কই আলহামদুলিল্লাহ। অসংখ্য দুরুদ ও সালাম নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামর দরবার, আল্লায় কবুল করতা কউক্কা, আমিন। সম্মানিত হাজিরিন, প্রধান অতিথি মহোদয় আল্লার ওলিয়ে আমরারে গুরুত্বপূর্ণ আলোচনা করিয়া, তওবা পড়াইয়া দোয়া করিয়া গেছইন। আল্লার দুয়ারো আমরা কবুল করিয়া, দুয়ারো আল্লাহ আমরা ভিক্ষা চাই, আল্লায় যেন আমরার ই হাজিরিরে, এই দোয়া তওবারে আল্লায় কবুল করইন, কউক্কা আমিন। সম্মানিত হাজিরিন, বড় মুবারক এক মাহফিল, আল্লার ওলি অকলর মাহফিল। দয়া করি জবান খুলিয়া কইবানি, কারার মাহফিল? ওলি আউলিয়া অকলর মাহফিল। ওলি শব্দটা অইলো এক বচন, যার বহু বচন অইলো আউলিয়া। আউলিয়া একরাম মানে ওলি আল্লাহগণ। পরওয়ারদিগারে আলমে 1 লক্ষ মতান্তরে 2,24,000 পয়গাম্বর ই জমিনো পাঠাইছলা। প্রত্যেক নবী রসুলর উদ্দেশ্য আছিল আল্লার জমিনো আইয়া মানুষরে হেদায়তর পথ দেখাইয়া, গুনার তনে ফিরাইয়া মানুষরে জান্নাতর পথে ডাকা। সুবহানাল্লাহ। আপনারা জানইন, ঈসা রুহুল্লাহ দুনিয়াইতনে যাওয়ার প্রায় 570 বছর পরে এই জমিনর মাঝে রহমাতুল্লিল আলামিন আকা মাওলা তাজদারে মদিনা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর আগমন। আমার নবীজির আগমনটা সর্বশেষ, নবীদের মধ্যে সর্বশেষ আমার নবীর আগমন। কিন্তু আমার নবী সাল্লাল্লাহু আলাইহি সাল্লাম 1500 বছর অইলো ই জমিন তনে বিদায় নিলা। আজ পর্যন্ত ই জমিনর মাঝে আল্লার দিন আছে নি না নাই? একটু জবাব দেউক্কা, বুঝিয়া থাকলে, আছে নি না নাই? কিয়ামত পর্যন্ত থাকবো নি না থাকতো নায়? থাকবো। এমনও দেখা গেছে, এক এক সময় এক এক নবী দুনিয়াইত আইছইন, অথবা কুনু সময় একাধিক নবী অকল দুনিয়াইত আইছইন, কিন্তু কুনু নবীর লাগি আছিল এরিয়া ভিত্তিক, কুনু নবীর লাগি আছিল সময় ভিত্তিক, কুনু নবীর লাগি আছিল গোষ্ঠী ভিত্তিক, বিভিন্ন পর্যায়ে দিনর দাওয়াত দিছইন। আপনার আমার নবীর ব্যাপারটা ব্যতিক্রম। আল্লায় মাত্র 63 বছরর জীবন দিয়া ই জমিনো পাঠাইলা, এর মাঝে 40 বছর নবীরে সমাজর মাঝে আল্লায় চালাইলা, জুহরে নবুয়ত, নবুয়তি প্রকাশ ঘটাইলা আল্লায় 40 বছর বয়সো, 23 বছর মাত্র দিনর দাওয়াত দিলা। কিন্তু আমার নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর এই দিনর দাওয়াতরে আল্লায় এমনভাবে কবুল করলা, না অইন্য নবীর মতো গোষ্ঠীভিত্তিক, না অইন্য নবীর মতো এরিয়া ভিত্তিক, না অইন্য নবীর মতো সময় বান্ধিয়া দেওয়া আছিল। আমার নবীর দিনর ব্যাপারটা সব নবীর চেয়ে আলাদা। আমার নবীর তনে শুরু করিয়া কিয়ামত পর্যন্ত সূর্য উদিত যে জাগা তনে উঠে, সূর্য ডুবন্ত জাগা পর্যন্ত, অর্থাৎ পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা জমিনর মাঝে আমার নবীর তনে শুরু করিয়া কিয়ামত পর্যন্ত আল্লাহর দিন প্রচার প্রসার চলছে এবং চলবো। জুরে কইন সুবহানাল্লাহ। সুবহানাল্লাহ। প্রশ্ন আনইন, দুনিয়ার নবী অকলরে আল্লায় বিষয় দিলা, জাগা আগলাইয়া দিলা, সময় বান্ধিয়া দিলা, গোষ্ঠী গোত্রভিত্তিক দিলা। আপনার আমার নবীর ব্যাপারটা এত ব্যতিক্রম অইলো, নবী তো মাত্র 63 বছরর বয়সো দুনিয়াইতনে বিদায় নিলা। তাইলে নবী দুনিয়াইতনে বিদায় নেওয়ার বাদে এই জমিনর মাঝে আল্লাহর দিন কারার মাধ্যমে টিকিয়া আছে, থাকবো? বলে, রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর মাধ্যমে আল্লায় এক গ্রুপ মানুষরে এই জমিনর মাঝে কবুল করছলা, যারারে কওয়া অয় সাহাবা একরাম আজমাইন অকল। রাসূলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর দিদারে ধন্য অইয়া, দিনর উপরে সাবিত কদম রাখিয়া জমিন তনে বিদায় নিছইন, এমন সোনার মানুষ সাহাবা একরাম আজমাইন অকলর দ্বারা নবীজির অনুপস্থিতিতে এই জমিনর মাঝে দিনর কাজ চলছে। সুবহানাল্লাহ। আবার তারা দুনিয়াইতনে যাওয়ার পূর্বক্ষণে তারার মাধ্যমে আল্লায় এমন কিছু সোনার মানুষ অকল তৈরি করাইলা, যারারে কয় তাবিন অকল। এই তাবিন অকলর মাধ্যমে আল্লায় এই জমিনো দিনর দাওয়াত প্রচার এবং প্রসার ঘটাইলা। এই যে ধারাবাহিকতা, এই ধারাবাহিকতা অনুযায়ী কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর দ্বীনর দায়িত্ব, গুরু দায়িত্বটা আঞ্জাম দিবা ওয়ারাসাতুল আম্বিয়া, নবীর উত্তরাধিকারীগণ। জুরে কইন সুবহানাল্লাহ। আজকে নবীজি দুনিয়াত তনে যাওয়ার প্রায় 1500 বছর অইগেলো, প্রায় 1450 বছরর মাঝে দ্বীনর কাজ আছে নি না বন্ধ অইছে? দয়া করি জুরে মাতউক্কা, আছে নি না বন্ধ অইছে? থাকবো নি না থাকতো নায়? থাকবো। কারার মাধ্যমে? হক্কানি ওলি আউলিয়া উলামায়ে হজরত অকলর মাধ্যমে। সুবহানাল্লাহ। এই কারণে মনো রাখার দরকার, আজকে ফেতনার যুগো আইয়া আমরা এই জিনিসটা খুব লক্ষ্য রাখার দরকার। ওলি আউলিয়া একরাম যারা, এরা আল্লার পক্ষ তনে উম্মতে মুহাম্মাদিত আল্লায় নিয়ামত পাঠাইছইন। জুরে কইন সুবহানাল্লাহ। খুব কষ্ট লাগে, আমরার দেশো কিছু মানুষ ওলি আউলিয়া বিরোধী আছে। এর পিছনেও যথেষ্ট কারণ আছে। কারণ বাজারো যখন কুনু জিনিস বালা বারয়, এক লম্বর বারয়, ও বাবা, ইয়ান কিতা অইছে রে? আমার যুদি কুনু ভুল অইলো, তে আমারে ধরিও, তুমরা ছাত্র মানুষ আছো কিতা বিষয় বুঝলাম। লক্ষ্য করিয়ার বাক্কা কত সময় ধরি, তুমরা এই আসার কারণ আমি বুঝছি না। আমি তো ইনো ব্যক্তিগত আমার কুনু কথা কইয়ার না। আর যুদি বাপর আওলাদ অইয়া থাকো, ভুল অইয়া থাকে, তে বাঘর বাচ্চা লাখান জিকাইতা বুলে, ওটা অখান ভুল করছে। কও বুলে, আমি ভুল কুনু কথা কইছি। এমনিতেই সময় কম, বেহুশ অইগেছি। মাগরিব বাদে অনো ফুলতলা বাজার অইলো বাদে, অন্তনে আমি যাইতাম 11টার সময় আরবার। সাব আইছইন, আল্লার ওলি, আমরা খুশ অইছি। আমার জাগাত অইন্য মেসাব অইলে রাগ করি গুসা করি গেলোগি অনে। কিন্তু আমরার মুর্শিদর আওলাদ, আমরাও শ্রদ্ধা করি, আছইন না না? আল্লার ওলির দোয়া লওয়ার দরকার নাই নি? আমরা খুশি না বেজার? আমি আব্দুল আহাদর 100টা মাহফিল নষ্ট অইগেলো তো কিতা অইছে? ঘুরি ফিরি তো আমার মুর্শিদর আওলাদ, আর আমরা তো তারার উস্তাদ শ্রদ্ধা করি, ঠিক নি? আমরা তো তারার ছাত্র, আছে নায় নি? এটা দ্বীনর মহব্বতে কয়েকটা মিনিট মাতিলেই আমি বিরক্ত করতাম না, যাইমগি। সম্মানিত হাজিরিন, আমি কিতা কওয়াত লাগছলাম, আমারে একটু লক্ষ্য করউক। কিয়ামত পর্যন্ত আল্লার দ্বীন জমিনো চলবো কারার মাধ্যমে? বুলে আল্লার নবীর উত্তরাধিকারী অকলর মাধ্যমে। জুরে কইন সুবহানাল্লাহ। আর এই উত্তরাধিকারী অকল অইলা হক্কানি ওলিয়া উলিয়া পীর বুজুর্গ উলামায়ে হজরত অকল। সুবহানাল্লাহ। দুখ লাগে, বাজারো যখন বালা জিনিস বারয়, তখন দেখা যায় দুই লম্বর জিনিসও বাজারো বারয়। মাতইন না? যত এক লম্বর আছে, ইগুর লগে দুই লম্বর আছে। ওলি আউলিয়া যে ব্যাপারটা, ওলি আল্লার ব্যাপারটা আল্লার দেওয়া। সুবহানাল্লাহ। মনো রাখইন জানো, ওলি আউলিয়া কেউ বানাইতো পারে না, ইগু মানষর বানাইবার কিচ্ছু নাই। ওলি আউলিয়া আল্লার পক্ষ তনে আল্লায় মনোনীত করইন। সুবহানাল্লাহ। আল্লায় আমরারে এই সুযোগ দিছে, যদি আমরা চাই আল্লার গুলামি করিয়া ই তবকাত যাইতাম, তাইলে হয়তো আল্লার মায়ার বন্দা অকলর লগ ধরিয়া গুলামিত লাগি গেলে আল্লার, ঠিকমতো আল্লার গুলামি করিলাইলে একদিন হয়তো আপনার আমার কাঙ্গালরেও আল্লায় এরার লগে নিয়া শামিল করিলাইবো। সুবহানাল্লাহ। আর যদি ইলা না অইতো, তাইলে কেনে আল্লায় কইলা, "কুনু মাআস সাদিকিন"? আল্লায় কইছইন না নি? মনো রাখইন জানো, শাহজালাল সাব একলা ওলি আল্লাহ। তান লগে যেরা লগ ধরছইন, এরারে আল্লায় ওলি আল্লাহ বানাইছে। সুবহানাল্লাহ। বউত আছলা এমনে ব্যবসায়ী, কেউ আছলা সিপাহসালার, সিপাহসালার মানি সেনাপতি, কেউ আছলা বাদশার পুয়া, কেউ আছলা এমনে দোকানদার, কেউ আছলা সাধারণ মানুষ, কিন্তু যেরাউ লগ ধরছইন, এরারে আল্লায় ওলি বানাই দিছে। তাইলে ই সুযোগ আছে না নাই? আমরার পীর মুর্শিদ ফুলতলি সাব কিবলা ওলি আল্লাহ আছলা, মাতইন না? তান পীর মুর্শিদ বদরপুরি সাবে আল্লার ওলিয়ে তানরে, আল্লার দয়া অইছিল, আল্লার ওলির নেক নজরে আল্লায় নিয়ামত দান করছিল। কিন্তু ফুলতলি সাবর লগ ধরছলা বিশ্বনাথী সাব, গোটাগ্রামী সাব, রারাইর মুহাদ্দিস সাব, বর্ণির সাব, মঞ্জল আলীর সাব, অউ আব্দুল কাইয়ুম সিদ্দিকী সাব হুজুর, ইলা বড় বড় ওলিয়া মানুষে লগ ধরছলা। যেরাউ লগ ধরছইন, এরারে আল্লায় সাধারণ মানুষ রাখছে না। অউ বিলফারি সাব, মঞ্জল আলী সাব, সৎপুর মুহাদ্দিস সাব, ইলা বউত মানুষরে আল্লায় ওলি বানাই দিছে। সুবহানাল্লাহ। তাইলে আমরারও ই সুযোগ আছে নি না নাই? যদি লাইনে আটইন, যদি লাইনে আটইন, অর্থাৎ যদি এরারে ঠিকমতো অনুসরণ করিয়া আল্লার গুলামি করতা পারি, আল্লার সন্তুষ্টি অর্জন করিলাইতে পারলে আমি অলি আল্লা বনতাম নায়, কিন্তু অলি আল্লার দলভুক্ত যুদি আল্লায় আমরারে কবুল করিলায়, তে আমরার জীবন উজালা নায়নি সাব? মাতইন না? বাজারো ধান বিকে, কিন্তু সারাটা ধানর বস্তারে বালা করি আছড়াইলে, বালা করি জারলে, দুই চাইরটা চুচা বার অইবো নি বাবা? মাতউক্কা। কিন্তু ই চুচা ইগুন ধানর বস্তাত চুচা অইয়া বিকে না ধান অইয়া বিকে? ধান অইয়া বিকে। মনো রাখইন জানো, আমরার লাখান হতভাগা অকল যুদি আল্লার অলি অকলর কাফেলাত থাকি যাই, ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন, আল্লায় যেদিন কইবা, "আগলি যাও, গুনাগার অকল এক গালা লও আর নেকগার অকল এক গালা লও", এদিন যুদি আল্লায় দয়া করি এরার লগে থাকার কারণে, এরার জুতা আগুয়াইয়া দেওয়ার কারণে, এরার একটু খেদমত করার কারণে যুদি আল্লায় আমরারে জান্নাতি অকলর কাফেলাত কবুল করিলায়, তে আমরা গুলাম অকলর জিন্দেগি সার্থক অইযিবো। সুবহানাল্লাহ। হাছা নায়নি সাব? মনো রাখইন জানো, সব এক লম্বরর লগে দুই লম্বর আছে। আইজকে বাজারো অলি আল্লার বিরুদ্ধে একগুরে মাতে, এরার মাতার পিছনে পিছনে কারণ আছে। কারণ কিতা? লে কিছু মানষে মনে করে ভন্ডামির মাঝে মনে কয় ফিরাকি। মাত বুঝছইন না? হে চুল কাটছে না 40 বছরর মাঝে, গোসল করছে না আরো 45 বছরর মাঝে, গলার মাঝে বমরার গুটা দিয়া তসবি বানাইলিছে আরো 13 গেছা। দুইও আতে বায়ে মনে কয় আংটি পাইবা আরো 22টা। চুলো লাগছে জটা, এর মাঝে বটগাছর তলে বইয়া মোমবাতি জ্বালাইলো, আর মানুষ দেখলে খালি ভাব দেখিয়া খালি হাঁক হাঁক খেছে। বুঝা যায় তার ভিতরে বউততা জমি গেছে। মাতইন না? যুদি ইলা অলি আল্লা অওয়া যাইতো, তাইলে তো সব অইগেলাম অনে। বলে, না, বিষয়টা ইলা নায়। আল্লার গুলামি করতে অইবো। আমি জেনারেল অলি আল্লার ব্যাপার মাতিয়ার, প্রাইভেট নায়। প্রাইভেট ব্যাপারটা আলাদা। প্রাইভেট বুঝছইন নি? প্রাইভেট বুঝছইন নি? আল্লার কিছু অলি অকল আছইন, এরা অলি আল্লা আছলা না, কিন্তু কুনু আল্লার মকবুল অলির উছিলায় মুহূর্তর মাঝে এরা অলি বনি গেছইন। ইটা অইলো বিশেষ পদ্ধতি। প্রাইভেট মানে বিশেষ পদ্ধতি। মাত বুঝরা না নি? আর জেনারেল সবার জন্য প্রযোজ্য। আমরা সবে চাইলে আল্লার গুলামি করি, আল্লারে খুশি করবার সুযোগ আছে না নাই? মাতউক্কা, আছে না নাই? আমরা সব চাইলে আল্লার গুলামি করিয়া জান্নাতি অইবার সুযোগ আছে না নাই? আছে। আমরা মাতিয়ার আমরার মাত, প্রাইভেট অলি আল্লার বিরুদ্ধে মাত আমরা মাতিয়ার না। জুনাইদ বাগদাদি রহমতুল্লাহ আলাই, আল্লার অলির নজর পড়ি গেছে এক সাধারণ বেটার বায়দি, মুহূর্তর মাঝে আল্লার বন্দারে অলি আল্লা বানাইয়া দিছে। বড় পীর আব্দুল কাদির জিলানী রহমতুল্লাহ আলাই, এক বেটায় তার বউর লগে গুসা করিয়া আইছিল, ইগুর বায়দি চাইয়া এক সেকেন্ডর ভিতরে আল্লার অলির নেক নজর পড়ছে, 30 পারা কোরআনর হাফিজ বানাইয়া দিছে। কারণ মাইরও আছিল তার বউর লগে, তার বউয়ে কইছিল নমাজ পড়ার লাগি, কয় পারি না নমাজ, বুলে অজু পড়ো, বুলে অজুও পারি না, বুলে কলমা পড়ো, বুলে কলমাও পারি না। অউ বেটিয়ে কইছিল যে আর আমার শরীলো ধরিও না, কারণ আমি অইলাম 30 পারা কোরআনর হাফিজা। অউ গুসা করি বেটা বার অইগেছিল বাড়ি তনে, রাস্তাত দেখা অইগেছিল বড় পীর সাবর লগে। আল্লার অলিয়ে কইলা, "বেটা, অত গুসা কি?" কয়, "হুজুর, আমার বউয়ে বাড়ি তনে বার করি দিলাইছে।" কয়, "তাইর আতো ছইতাম না।" অউ কইলা বুলে, "আল্লার গুলামি করতে পারলে বেটার দুনিয়াত ফায়দা অয়।" বউত বুঝাইলা। এর বাদে কইলো, "হুজুর, কিতা করতাম?" বুলে, "কিচ্ছু করা লাগতো নায়, অজু করিয়া।" বুলে, "অজু যুদি জানতাম তে আর বাড়ি তনে বার অইলাম অনে।" অজু তো বেড়া লাগাইল। অউ কইলা বুলে, "এক কাম করো, আমার খাদিমর লগে যাও, খাদিমে অজু করাইয়া দিবো।" অজু পড়াইয়া সামনে বওয়াইছইন, কয়েকটা সেকেন্ড নজর করছইন, হঠাৎ করি চিক দিয়া উঠে, "আল্লাহু আকবার।" জিগাইন, "কিতা অইছে?" কয়, "হুজুর, জীবনে কোরআনর পাতা বার করিয়া পড়ছি না, কিন্তু আমি বুঝবাইয়ার আমার ভিতরে আল্লার 30 পারা আইয়া ঢুকি গেছে।" ইটা অইলো বিশেষ পদ্ধতি, প্রাইভেট, আল্লার দয়া, মাতইন না, ইটা আল্লার দয়া। কিন্তু আমরা আমরার মাত মাতিয়ার, আমরারে আল্লার গুলামিত কবুল করতা, কউক্কা আমিন। ভন্ডামির কারণে আইজকে কিছু মানষে অলি আল্লার বিরুদ্ধে মাতার চান্স পাইছে। কথাখান ঠিক নি না ঠিক নায়? যেগুনতে ভন্ডামি করইন বুঝিয়া জবাব দেউক্কা, ইগুনতর লগে আমরার কুনু সম্পর্ক আছে নি? মাতলা না আপনারা? আমি আগে কইছি, অখনো কইয়ার, প্রত্যেক এক লম্বরর লগে কিতা আছে? দুই লম্বর না, এক লগে কইলাউক্কা বেলম্বর। মাতইন না? আগে হুনতাম অতা জামির, অতা জামির, অখন বার অইছে এগু বেলেম্বু। আমি কই রে, ইগু আরবার কি জাত লেবু রে? বেলেম্বু বার অইছে। আমরা বেলম্বারি আছে, দেখইন জানো বাজারো জিকির বার অইছে, ইতা জিকির ফুলতলি সাবে পড়তা না, বড় সাবেও পড়ইন না, কেউ পড়ইন না। ইগে কইতনে ইতা জিকির লইয়া আইলো রে বুলে, ইগু অইলো বেলম্বারি জিকির। গাইলে সিয়া সুপ দের। আল্লাহ! ইরে বাবা রে বাবা, একেবারে কি জাত সুপ দের। ইতা জিকির কুনু তরিকার জিকির নায়, মাতইন না। কুনু অলি আল্লার বাতাইয়া দেওয়া জিকির না, ইতা হেতার বানাইলিছে বাজার গরম করতো করি। একসাথে চালাও, মাতইন না। দুরুদর মাঝেও বার অইগেছে বেলম্বারি। মাত্তা না আপনারা? জালের জুলে, জালের জুলে বুঝইন নি? মানে খুব মজা লাগে। আর আপনারাও ই সময় কইন না, "বা ঠিক আছে হুজুর, খেলা জমছে।" আমার অনুরোধ থাকবো, আমরা বেলম্বারিত না, আমরা কয় লম্বারিত? আঙ্গুল দেখাইয়া কউক্কা, কয় লম্বারিত? আমরা খাইমু কম, পিওর খাইমু। এবাদতি করমু কম, অইলে নির্ভেজাল এবাদতি করমু। মাত্তা নায়। অউ যেন লাখ লাখ মানুষ লইয়া সাববাড়ি যেন ইবার জিকির অইলো, প্রত্যেক বছর 15 জানুয়ারি মাগরিব বাদে জিকির অয়। একদিন গিয়া পাইছলানি বুলে জুশর জিকির আর খালি ফালাফালি। মাত্তা নায় আপনারা। আর আমরার দেশো দেখবানে ভিডিও বার করলে কত জাতর জিকির, দামাইলর জিকির, গাইলে চুয়া জিকির, খেকুত খেকুত জিকির, ইবাদি জিকির চলের, হিবাদি বাঁশেদি মুরিদ ফালাইয়া উঠিয়া আইয়া মুর্শিদর কল্লাত গুম্মুত। হিসাবর উপরে দুম্মুত। দেখছইন না মনে কয় ইতা। আমি কইলাম, "ই কুনটায় পাইছে রে?" উঠিয়া কয়, "জুশে উঠি গেছে।" বুলে, "তে কান্দাত কারেন্টর খুঁটা, ইবাদি জুশ উঠে না কেনে?" হনো গিয়া জুশ দেখাতো না, বুঝতে খেলা জমে কিলা। মাত বুঝরানি? আমার ভাই অকল, অনুরোধ, আমরা জুশে কিচ্ছু করতাম নায়, যা করমু বা হুশে করমু, ঠিক আছে? কউক্কা ইনশাআল্লাহ, জুরে কউক্কা ইনশাআল্লাহ। এক গুরু বার অইছইন ভন্ড, অগুইন্তর কারণে অলি আল্লার একটায় দেখতা পারইন না, আবার যেগুইন্তে দেখতা পারইন না, ইতায় বেশি বাড়াবাড়ি করইন। হে ইগুইন্তর লগে আমরার সবরে একেবারে শেষ করিলার। আচ্ছা, যুদি গাঞ্জাখুর কুনু ভন্ড পীর যুদি কুনুগু বার অয়, আর গানও বার করিলায় বুলে, "আমার কাছে মুরিদ হলে নামাজ লাগে না।" মাত বুঝছইন না? ইলা পীর আমরার দেশো আছে। হ্যাঁ? পানি গড়গড়াইয়া পড়তাছে, বাবা আমায় ডাকতাছে, "আয় রে জাদুমণি আমার বুকে আয়।" আমি কই, "আইয়া কিতা করতো, গুতাইতো নি? আইয়া বুকুত গুতা দিতো নি, কিতা করতো আইয়া?" লা হাওলা ওয়ালা কুওয়াতা ইল্লা। আল্লায় মাফ করউক, ইতা ভন্ড অকল আছইন, আছইন নি না নাই? তাইলে বুঝা গেল যেগু ভন্ড আছে তো ভন্ডর বিরুদ্ধে তুমিও মাতো রে ভাই, আমিও মাতি। যেগে মাজারো সেজদা দে, ইগুর বিরুদ্ধে তুমিও কও, আমিও কই। যেগে জিত্তা পীররে সেজদা দে, তুমিও ইগুর বিরুদ্ধে মাতো, আমিও মাতি। কিন্তু হাছা করি কউক্কা চাইন, শাহজালাল সাবে ভন্ডামি করছইন নি? আত তুলিয়া দেখাউক্কা। আর শাহজালাল সাবে ভন্ডামি করছইন নি বা? 360 আউলিয়ার মাঝে কুনু ভন্ডামি আছিল নি? মদ গাঞ্জা আছিল নি? বিস্কুটি সাব, ফুলতলি সাব, এরার মাঝে কুনু জাতর ভন্ডামি আছিল নি? যখন সবটির লগে অইয়া তার ভন্ড অগুইন্তর কারণে উঠিয়া কইতো নি, "শাহজালালের মাজারকে লাত্তি মেরে মাটির সমান করে দাও।" মাত বুঝরানি? দুষ করছে বটগাছর তলর অগে, আর হে আইয়া শাহজালালর মাজার ভাঙ্গাত। তাইলে বুঝলাম হিগু ইয়া ভন্ড ইয়া অইছে বাতিল, আর ইগু বেশি আগুয়াইয়া অইছে বাতিল। মাত্তা না আপনারা? কথাখান ঠিক নি না ঠিক না? আমরা ভন্ডর লগেও নাই, যেগুইন্তে বেশি বাড়াবাড়ি করইন, অগুইন্তর লগে আমরার কুনু সম্পর্ক। আল্লার কালাম কুরআনে যারারে অলি কইছে, এরার লগে আছি না নাই? আত তুলিয়া কউক্কা, আছি নি না নাই? অউ যে আজকে আপনারা সাইনবোর্ড লেখছইন, অউ যে আপনারা ব্যানার টাঙ্গাইছইন, মুর্শিদে জামান ফুলতলি সাব, বিস্কুটি সাব, 360 আউলিয়া, বুঝিয়া জবাব দেউক্কা, এরার মাঝে কুনু ভন্ডামি আছে নি? নাই। নাই গো ভাই, যুদি এরা ই জমিনো আইতা না, সাবে কইয়া গেছইন না নি, আজকে ইসলামর বাত্তি আমরার নসিব হয়তো জুটতো। আপনে বারে কিতারে ভাই? আর টুকাইও না ভাই, আমি অন্য দোয়া করতাম উঠছি, খালি কইবা, মানষে কইবা বুলে, মনে কয় আমি ই ওয়াদা করিয়া আইছি না। ও, ইটা অইন্য দিন। আল্লায় দিলে, খুব সুন্দর প্রশ্ন, তবে অইন্য দিন। আমি এক দোয়া করিয়া যাইমুগি। সম্মানিত হাজিরিন, আমার কথাখানটা আমি অনো আজাইলতাম চাইরাম। দুনিয়াত আজকে যত জাতর ভন্ডামি বার অইছে, সব ভন্ডামি অইলো দুই লম্বর। কিন্তু আল্লার কালামে যারারে অলি স্বীকৃতি দিছে, যারারে হাদিস শরীফ দ্বারা অলি কওয়া অইছে, এরারে নিয়া তো আমরার কুনু জাতর মন্তব্য নাই তো। মাতউক্কা, এরা নিয়া কুনু খারাপ মন্তব্য করার সুযোগ আছে নি? এখন একজনে লেখিয়া আইলাইলো, কোরআনের মধ্যে তো অলি আল্লাহ বলতে কিছুই নেই। মানমু তার কথা? মাত্তা নায়, মানমু? কিলা মানমু? কোরআন শরীফর মাঝে অলি আল্লার নামে আল্লায় সূরা নাজিল করছইন। দেখি কুন বাপর বেটায় কইতো পারবো যে মরিয়ম এইন নবী আছলা নি? মরিয়ম তো এক মহিলা আছলা, আর মহিলা অকলর মাঝে তো কুনু নবী নাই। তাইলে মরিয়ম কিতা বুলে এইন আল্লার এক ওলি, নবীর মা আল্লার এক ওলি আছলা। জুরে কইন না সুবহানাল্লাহ। সূরা কাহাফ যে, সূরা কাহাফ, সূরা কাহাফ, এই সূরা কাহাফ অইলো অলি আল্লার শিরোনামে সূরা। জুরে কইন সুবহানাল্লাহ। তাইলে অলি আল্লার ব্যাপার কোরআন শরীফো আছে না নাই? আছে। আল্লাহ রাব্বুল আলামিনে অলি আল্লার অনেক আলোচনা কোরআন শরীফো করছইন। খালি উম্মতে মুহাম্মদীর না, অইন্য নবীর উম্মতর মাঝে অলি আল্লাহ আছলা। আল্লায় জানইন যে কিয়ামতর আগে ই জমিনো ফিতনা দেখা দিবো, একগুরু মানষে অলি আল্লার বিরুদ্ধে কথা কইবো, একগুরু মানষে অলি আল্লার তনে মানষরে ফিরাইয়া রাখবো। বেটায় বই লেখিয়া বাজারো ছাড়িচ্ছে, ডায়াবেটিস রুগীকে যেভাবে মিষ্টি চিনির থেকে দূরে রাখা জরুরি, ঠিক ওলি আল্লাদের কাছ থেকে অলা সাধারণ মানুষকে, মুমিনকে দূরে রাখা জরুরি। এখন তারে পাইলে জিকাইলাম অনে, "লে পুত, তোর কথা বড় সুন্দর রে বা, কিন্তু ক চাইন তোর বাপ কেগুর উছিলায় মুসলমান অইছে?" আব্দুল আহাদে যুদি কয়, "আব্দুল আহাদ মুসলমান অইছি নিজর তনে", আপনে মানতা নায়। আমি আমার বাবার উছিলায়, আমার ঘরর বাবা মুসলমান আছলা গতিকে মুসলমানর ঘর তনে আমি মুসলমান অইছি। আমার বাপ অইছইন, তান বাপ মুসলমানর ঘর তনে, হেন বাপ অইছইন, হেন বাপ মুসলমানর ঘর তনে। অলা সিরিয়াল আটে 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 যখন 800 বছর আগে যাইমু, তখন দেখা যাইবো সিলেটো কেউ মুসলমান নাই, মাত্র শাহজালাল সাবর লগর কয়েকজন ছাড়া আর কেউ মুসলমান নাই। সারা কিতা কুমার দাস, গোয়াল কুমার বিশ্বাস, অগু কুমার বড়ুয়া দাস, অউ অতা। মাতউক্কা, অউ অতা আছলা। তাইলে আমার বাপর বংশর বেটা যেগু আছিল, নিশ্চয় কুনু না কুনু হিন্দু পরিবারর মানুষ আছিল। আমার মার বংশর মহিলা যেরা আছলা, নিশ্চয় কুনু না কুনু হিন্দু পরিবারর মানুষ আছলা। এরা ই জমিনর মাঝে হিন্দু থাকা অবস্থায় কিচ্ছু করার আছিল না। আমিও হিন্দুর ঘরো জন্মিলাম অনে, কিন্তু আল্লার দয়া, শাহজালাল সাব ই জমিনো আইয়া, এক বাচ্চার উছিলায় ই জমিনো আইয়া মানষরে কলিমার দাওয়াত দিছইন। আর কলিমার দাওয়াত দিতে দিতে এক পরিবার আর এক পরিবার, এক পরিবার আর এক পরিবার, এইভাবে মুসলমান অইতে অইতে দেখা গেছে আজকে গোটা সিলেট বিভাগর 100-র মাঝে প্রায় 99 লক্ষ মানুষ মুসলমান। কার উছিলায়? মাত্তা নায়। এখন যুদি আমি কই বুলে, "শাহজালাল কেডা?" বুলে, "তোর বাপ।" মাত্তা নায় দেখি। বুলে, "শাহজালাল কে?" বুলে, "আমার বাপ।" শাহজালালরে বাপ আমি ডাকা লাগতো না, ডাকতে অইবো কানো ধরিয়া। আব্দুল আহাদে যুদি কয় বুলে, "স্বাধীনতার যুদ্ধে যারা স্বাধীনতা করেছে, তাদেরকে আমি মানি না, মানতে পারি না", আপনারা মামলা দেওয়া লাগতো নায়, সরকারবাদী মামলা অইযিবো আমার বিরুদ্ধে। কারণ স্বাধীনতা যুদ্ধ করছে যারা, এরার গেছে ই দেশর নাগরিক যেইন অইবা, এইন ঋণী। মাত্তা নায় আপনার। ই কথা ঠিক নি না ঠিক নায়? তাইলে যুদি এরার গেছে ঋণী থাকইন, শ্রদ্ধা করউক্কা না করউক্কা, মানতে অইবো যে এরার উছিলায় আমি স্বাধীন দেশ পাইছি। অবশ্যই শ্রদ্ধা করতে অইবো মন তনে। এখন যুদি এরার বিরুদ্ধাচরণ আমি করি, তাইলে বুঝা গেল আমি এরারে মানছি না। আপনারা মামলা দেওয়া লাগে না, সরকারবাদী মামলা অইবো, অতএব আমার লাগি অবস্থা খারাপ অইবো। যুদি আমি স্বাধীনতার যোদ্ধা অকলরে শ্রদ্ধার সাথে না মানলে আমার বিরুদ্ধে সরকারবাদী মামলা অয়, আমি ই দেশো থাকার অধিকার পাই না। তাইলে যারার উছিলায় আমার বাপদাদা 14 গোষ্ঠী মুসলমান অইছইন, এরারে যুদি আমি মানি না, তাইলে আমার বাপদাদা 14 গোষ্ঠী সহ আমিও তো ই দেশো ইসলামর মুসলমান দাবি করাও ঠিক অইতো নায়। কথাখান ঠিক নি না ঠিক নায়? এখন আমার মা বাপরে বিয়া পড়াইছইন যে, এইন তো এক মুসলমান আছলা। মেসাব বড় হুজুর কউক্কা আর হুরু হুজুর কউক্কা, মেসাব আছলা তো, মুসলমান আছলা। হি মেসাবর উস্তাদ যেইন এইনও মুসলমান, হেন উস্তাদ বাপ দাদা যেইন হেইনও মুসলমান। যাইতে যাইতে অলা শাহজালাল পর্যন্ত সিরিয়াল লইয়া যাওয়া লাগবো নি না লাগতো নায়? মাতউক্কা, লাগবো নি? তাইলে তো ই মুসলমানর পুয়ার বিয়া পড়ানি অইছে না, তে তো তুমার মা বাপরও বিয়া অইছে না। তে তো তুমি যেগুর মা বাপর বিয়া অয় না, ইগুর ঘর তনে সন্তান আইলে ইগু সন্তানও তো বৈধ নায়। আপনারা গাঁওয়ালি ভাষায় ইতারে আরো কি জাত সন্তান কইন? মাত, ওই যে আরো যেগু অইলো বইর ভাষা, আর গাঁওয়ালি ভাষা কয় ফুঙ্গা। মাত্তা নাই তো। কিতা কয়? আমার ওলা শখ উঠছে নি আমি ফুঙ্গা অইতাম? জি না, আমি হালালজাদা। মাতইন না? আমি হালালজাদা, আমি মুসলমান, আমার বাপ মুসলমান, আমার মা বাপরে বিয়া পড়াইয়া আইছইন যেইন এইনও মুসলমান, হেন উস্তাদর উস্তাদে মুসলমান, শাহজালাল সাবর উসিলায় কলমা পড়িয়া এরা মুসলমান অইছইন, আল্লার দিন পাইছইন, অতএব আল্লার ওলির গেছে আমরা ঋণী না ঋণী নায়? মাতউক্কা, ঋণী নি? এখন যেগিয়ে কইবো শাহজালাল কেডা, লাথি মারি মাজারকে সমান করে দাও, বলে ওগুরে ধরো। মাতউক্কা, ইগু কিগু? বাটপার। কারণ ইগু মাঝখান তনে বুঝা যায় মাটির তনে বাটিয়া বার অইছে, হে ইসলাম লইয়া আইছে। নাউজুবিল্লাহ। ইখান মনো রাখার দরকার, ওলি আল্লার গেছে আমরা ঋণী। অতএব এই ওলি আল্লা অকলরে যেভাবে মানলে পরে দুনিয়া এবং আখেরাতে আমরা ফায়দামন্দ অইমু, এইভাবে এরারে অনুসরণ করার দরকার আছে নি না নাই? মাতউক্কা, আছে নি? এই কারণে আল্লায় মৌতর ঘাটো একগুরা মানষরে বড় সুন্দর করি ডাকইন, "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না।" হে প্রশান্ত আত্মার অধিকারীগণ, হে নফসে মুতমাইন্নার অধিকারীগণ, "ইরজিউ ইলা রাব্বিক", আসো তোমাদের রবের দিকে, "ফাদখুলি ফি ইবাদি, ফাদখুলি ফি ইবাদি", লগ ধরো আমার প্রিয় বান্দা অকলর। সুবহানাল্লাহ। আপনে আল্লার মায়ার বন্দা অকলর লগ ধরতা, যদি এরার লগ ধরিলাইন, "ওয়াদখুলি জান্নাতি", আল্লায় কইন, "এরার লগে আমার জান্নাতো তুমরা প্রবেশ করো।" আমরা নবী পাইছি না, আমরা আবু বকর সিদ্দিক, উমর ফারুক পাইছি না, কিন্তু আমরা শাহজালালর উসিলায় এই জমিনো আল্লার দিন পাইছি। আমরা পাইছি আল্লার ওলি বিস্কুটি সাবরে, পাইছি ফুলতলি সাবরে। এরারে যদি আমরা পাইছি, তাইলে এরার লগ ধরিয়া আল্লার সন্তুষ্টি অর্জন করিয়া আমরাও জান্নাতো যাইতাম চাই। কথা ঠিক নি না ঠিক না? আমরা গুলামি করমু কার? মাতউক্কা, গুলামি করমু কার? অনুসরণ করমু কার? নবীজির। জুরে কউক্কা, অনুসরণ করমু কার? ফাত্তাবিউনি, নবীর অনুসরণ। আর নবীরে যেহেতু আমরা পাইয়ার না, আল্লার কালাম কুরআন আছে, নবীর হাদিস আছে, আর যেরা হক্কানি আলিম উলামা ওলি আল্লাহ, আল্লার পথর পথিক যারা, এরার গেছে নবীর আদর্শ আছে, ওগুলা দেখিয়া আমরা জীবনটারে ওইভাবে সাজাইয়া আমরা নবীর অনুসরণ করিয়া আল্লার সন্তুষ্টি অর্জন করিয়া আমরা জান্নাতো যাইতাম চাই। আল্লাহ, তুমি আমরারে কবুল করো, কউক্কা আমিন। আর জুরে কউক্কা আমিন। আমি আন্তরিকভাবে দুঃখিত, একমাত্র আমার বড় ভাই হজরত মৌলানা আনোয়ারি সাবর কথারে রাখতে গিয়া আমি মূলত দাওয়াত লেখছিলাম ওলা। এর বাদেও আল্লার ইচ্ছা যেখান অইছে আল্লার হুকুম, আমার লাগি দোয়া করবা, বদদোয়া দিবা না। কুনুদিন সুযোগ অইলে লম্বা টাইম লইয়া আপনারার সামনে বইমু। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, আমরার ই মাহফিল খানরে কবুল ফরমাও, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। ই মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না। আল্লাহ, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য করো। আল্লাহ, আমরার পীর মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ, বিস্কুটি সাব হুজুরর দরজারে বুলন্দ করি দেও। তুমার মকবুল অলি অকলর লগে আমরারে দুনিয়া আখেরাতে কবুল ফরমাও। ইয়া আল্লাহ, আমরার বংশধর অকলরে কিয়ামত পর্যন্ত তারারে হক্কানি অলি আল্লাহ অকলর সিলসিলার রশিদ ধরাইয়া রাখি। ময়দানে মাহশরো এরার লগে উঠাইয়া নবীজির লিওয়ায়ে হামদর নিচে এক জোড়া জাগা দিয়া আমরারে জান্নাতি হিসাবে কবুল করিও। আল্লাহ, ই ব্যবসায়ী বন্ধু অকলর দুনিয়া আখেরাতরে উজালা করি দেও। আমরার বিদেশি অকলরে শান্তি আর ইজ্জতর জীবন দান করো। আমরারে হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব করো। আমরার বাচ্চাইনগুন্তরে তুমার পথর পথিক হিসাবে কবুল করো। আল্লাহ, ই মাহফিলর আউয়াল তনে আখের পর্যন্ত কবুল ফরমাও। যত জাতর হাজত আছে, নেক হাজত অকলরে পুরা করো। আয় আল্লাহ, আমার ভাই মৌলানা আনোয়ারি সাব অসুস্থ মানুষ, নেক হায়াত দরাজ করি দেও। তুমার বন্দারে দিনর খিদমত দায়ী হিসাবে কবুল আর মঞ্জুর ফরমাও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب। السلام عليكم.